먹어볼게요 직접 만든 돌산에서 그런지 번이 엄청 쫀쫀해요 너무 맛있어요 치즈쌍도 너무 잘 어울릴 것 같습니다 등불지어서 치즈쌍도 너무 잘 어울릴 것 같습니다 등불지어서 와우 너무 맛있습니다 동물공 due도 lk 치즈쌍도 마 Sport 와우 아, 꾸덕꾸덕하면서 매콤한 양도 살짝 많은 게 맛있어, 대신하니깐 어니언니는 살살 수스튼도 뿌려서 먹어보겠습니다 아, 잘 어울리지 알았어 아, 꾸덕꾸덕